le choda wigan ti baba choda wigan ni ada puwen nui ga tela do puwen nui ga na ba apa e ogina baka apa lapu la choda wigan apa ko le korda na korda wi la le pasuna le pasu le kwap metle dah wih, tu dah sedih pakai bah. Patah nak luk, leh ni pakai sabi nak terwi. Bagaimana pali lah. Apa sabi yang wih lep dalam medelele. Oh, medelele kini. Mereka halal kau ni hekir ni lah. Dah wih hekir upah acur. Pakai sabi nak terwi. Bila cek medelele. Bila hekir apa sabi yang titik. Bila cek medelele. Cek medelele wilih. Bila ni. Magdut ni. Magdut ni nak wih La we awe llega, awe la ve curame a salvo. La trecha chavale, esta lecha da huirga en el pa. Mada pa eo, gina guaga. Tale pa eo, gina guaga, y de pan, mada gila ve a jujú a se gana. Ah, te di baba, awe cura, te ve te di baga, ba, para pa que le cholo, pa que le chapachir, verdad, mende. Ahí la haga que lo puedo que hibe pachir, la hibe al pacha va de tallo. San me va la. Para que hibe a cuatro me va de tallo. Ah, ma va de paje a nena que hibe pachir, a hibe va me va que hibe pachir. Hibe que hibe va hibe pachir, a cuatro me va tal da virgane de verdad. Basta más seguir, ah, más seguir, ¿verdad? Me más seguir en ese que más que de nada, ¿verdad? Lena, ave cura de mafusa de bulle blane. Ota blane, vai, kone ya pukida wirgana, kone ve pukiti, kone de bila ve chiti, kone ve chibi ne pe tive de lela, tive de le ta, bla ta ta, puli, pung, wala ta, even blane ve, kone de medele, kudu, o eko, blane chache ve chida sui, chache ve ti, chache wili blane, ko gal chare ek masi e ave pura tre ek me ba masi de ek par bu bar ve te me pagur me pagar bu cha dapu da we man ba wa kha ne lu masi ne lete ale tim la ne da ne to bla we cho ra lete la ve lu tim la ne tim la ne ma ve at ba we par gar wa je ba ti la we wi la ne u na ke na u de we ba so da wi na ba da ke ra we ha ke po ki ye Hake pula le, apa kau le dawi, hake le pau, le pau sawina le kan. Le pau dawi ni masuk oli tu le. Le masuk on macam lo, le sinya ba tu le. Aku amat le, aku kau le balik tak kau le kan, le masuk onya tu le. Ije hake cok na cek le kan. Sebelah le kau le cek le, le dah cek le dah poli pung masuk le masuk even niat pucuk. Kucu kau dah cewek nak sui, tu dah nak pam nak sembara pam yang tilona. Boleh, pula dah cewek awi le, dia bosu onya le dah. Matibar. Kau mahalami nak macam ni, ah, dah terlalu lebu lebar, weh, terlalu mil le, pada bosu onya dah bila le, aku bawa ni. Kembali le kahitlo, kembali koro, merle le kahitlo, lah, weh, le kahitlo. Awe kurga ana dai cekbal kwa ke purga bla awe kurga le ke kala le kwa chanda wi ulle tim le na tholu thola nda khut ba wat ke de ra khut ba wat ke la ko me bar si la bla awe le mane wat bo lung le da wi cho te ko wa me kle cho thu ra ki na bla ne o bo i ra ver ga ne ke Kerja tak bagus, dah tolol, tolol, dah cerul, dah jorul, kule kusu, jangan pun, dah berlatih, dah lebih dah dah. Kimi ada, di sini baru keluar kemak ada ya, tak kemak siapa macam kemak sulit deh. Pun dah berjalan lah, apa ni? Lena, lepok lepok nak pok, pok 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 lepok, tono sepok juga. Inan masih leh dan pula futsal ada ceru ceru le ah si pula futsal gaya le ceru ceru baik nampaknya tiada dah nampak jalo ah jadi cakap apa dah
อ่านไม่ชัดจะพ่อยนะแล้วก็เราไม่ที่อะไรนะแล้วนะแต่ปุ๋ยนะด้วยปุ๋ยสิคุรกันเนี่ยได้ปุ๋ยดูกูเอานะด้วยปุ๋ยสิคุรกันเนี่ยปุ๋ยก็บอกโอ้มาว่าขี้กันเด็กผมไม่ปุ๋ยนะปุ๋ยตาเด็กอะไรอ่านนะบ้าละก็เอเวอร์เลยนะเอเวอร์ผมไม่กินเฮกิปจีละตุ๊บลาเวทุ๊บลาเวจีขี้กันเสือป๋อเสือป๋อเฮล่าเวลกาเวลาฮีราดีกาเวปุ๋ยดาเวปุ๋ยสารพันล้านเต้เกตีสิคุมาได้ที่เราลีร้อนให้เกปุระพุทธารกาตัวกิจารชุมอสานันปุรุณลีร้อบันนอร์กันอร์มวัดกิจารกาตาเลขโคที่เชกอเชบาลาลานีบาลาลาลาเมื่อกิจวันนั้นพุทธารบาลานุมือจีปุ่มมือไม่ได้เลยว่าสักคือเอเตอร์เดอมาจ้าล่ะจะไปเสบไปไม่แม่นไปเสบไปเสบไปหิละกินอะไรเลยละเราเสพพอเหรอเลยเสพพอเลยให้เราเวียนอ่ะป้าจุดนั้นเนี่ยเวทถูเนี่ยเวลุถูเนี่ยเวย้อนวันนี้ตักดึกคุณดึกกระเวชเชลีเชลีลาวิลาวันนี้อัลลัลลัลลาดูตาวักลูกละวักเลยนี่ละเฮมาล้อนะไปจุดนั้นเนี่ยเวโอ้วันเดียร์สุขมาเถอะเนี่ยวันเดียร์สุขจารกันเนี่ยเวตาเอวิเตลล์บ้านเนี่ยจะมีเวอร์บาลเลยจะมีคลีบาลเลยว่ามีเลยจะลีคู่เนี่ยมึงเลยไปปอบปูเนี่ยเมตาออตาออนเนี่ยเพลย์ออนมันเนี่ยออบาลาวิชเฮเชลยาดันเนี่ยลาเกียบนะเวโอ้เออนั่นบ้านเนี่ยตาอันนี้ตาอัลลันบ้านเนี่ยโอ้สักขวาร้อนจะมีลาคุสักขวาร้อนลีดบ้านเนี่ยสุขุรีบาลเลยขกเชนะเออเด้อสุขุรีตักเวทอบเลยเวทอบบ้านบ้านเลยขกเชนลูกโอ้กว่าก็เช่นนี้ด้วยกันอาทิตย์มาบางเหตุดูเหตุยาวก็ที่บอกว่าคุ้มเวรแต่ว่าเล็กก็เชื่อเอาไว้โอ้เล็กขี้เขาเดี๋ยวโอ้เดี๋ยวสุขมาเลยเดี๋ยวโอ้เวลาดูแลเดี๋ยวโคตรสักขวาระเวลาโคตรสักขวาระเวลาสู้เตลูสาเตเบลวันเตมีอะไรก็ประมาณนี้สักโอ้เราก็เลยบ้าสักเราเวลาวันนี้ลาดาวิอาด้วยนะที่นี่บ้านใครจะคุ้นตาขี้ชามาเลยนะเราไปจีเนี่ยเราคุ้นตาขี้เนี่ยจีเนี่ยเราคุ้นตาขี้เบลจีเราเนี่ยมาลีมาดูเนี่ยจีเลยสัจจีสัจจีขี้ขอดขี้เดี๋ยวไปจีเนี่ยไปจีขี้ขอดขี้ตาขี้ดูตามมาเร็ววะแต่ว่าตาโอดับเลวดับบ่อยันเนี่ยจุดเราเนี่ยจีว่าเลยสักปอดสักปามาด้วยเราไปจีกินดื้อแล้วก็เลยคลิกคู่แล้วปากแกเวลาโม่ไปได้เวลาตะกมือแล้วก็ชี้เวลาชี้ชี้ชี้วิชี้ข้อชี้ข้อชี้นว่าสักกี่ดื้อเลยนั่นชี้ชี้ชี้นว่ากี่ดื้อแล้วดีด้านะแต่เลือกกี่กัดทิมได้ช้าแค่เลยเถอะนะอีน่าเวลาก็น่าตาแต่ก็ไม่ได้บ้าอะไรเมื่อชี้น่าชี้เมื่อชี้เมื่อชี้ข้อชี้อาสานกุศลนักว่าชี้เลยจ้อก็เกิดในเรื่องเลือดตัวหลอบาลีจีบอะไรกระดิ่งเทียวว่าอย่าสาดก็อุดบูดได้ตัวดีบ้างก็บ้าจำมือตัวเวลาจะจีบอะไรตัวรู้นี่จะจีบอ่ะจะจีบอะไรนารกายนี่ไม่จีบอะไรก็บ้ามารยาทีเดียร์นี่จะมาเลยจะลูกมาจะซีดาวีเดียร์นี่นี่ก็บ้ามาจ้ะอันนี้ไม่นมาจ้ะวันนี้อันนี้ก็บ้าคือเราดูแลนี่ปากเดินอะไรก็ฟังดูแลนี่วันนี้โอเคโอเคเย่จะลบบ้านนั้นจะลบบ้านคลีนเองดูแลมันบ้าดอลล์เต็มบ้านเลยจะทำบุตรจะทำบารัวด้วยจะลบบ้านที่ลบบ้านชายจะตู้ได้ลูดวอลีอ่ะใครวอลีจะตู้ละบ้าจะตู้ละบ้าจะมาละบ้าท่านเด็ดบ้าจะไม่มาจะเด็ดตู้เด็ดบ้าจะก็บ้าตู้จะบ้าคอร์ดลักข้อที่จะมันเปล่าจะมาบ้าขันอันตรมาอย่างบ้านมิวจะมาหน้าบ้านมิวจะมาบ้านมิวดันเนี่ยมาเว็บโคคือเราจะดาวิดตานอนด้วยอ่ะบอกสิเนี่ยโคคือเราเว็บกันได้บันดาลก็ด้วยจะความฟุ้งซ่านระยะด้วยจะความมาเลจิสุขจะความมาเลจิสักจะความมาเลจิสุขจะความมาเลจิสักจะความลานอชิลีเลยจะความว่าเลยจะลาดูรักว่าจะลาท้อรักตั้งเดี๋ยวสู้ไม่ท้อสามไม่ท้อเกิดลูรู้เลยพกเกียร์อะไรนั่นเนี่ยเออแล้วที่สมุนสิบุลเลยกว่าเลยเออปฏิบัติพ
ขคือกับแวร์แวร์แวร์ราชีทุกเรียนเลยป้ากำลังไปเลยข้อไหนที่เขาละนะวันเล็บพ่อเนี่ยที่ค่อยเปล่าเนี่ยปัสสาวะจึงสาวะข้อว่าพูดรู้ตัวเปล่าเนี่ยปัตเตจโยว่าได้อาศัยคนเนี่ยสิคนเฮกีตัวเปล่าเนี่ยเปลี่ยนมาถัดบัดปัวด้วยนะดังนั้นว่าเฮกีมาจะรอตัวจะดีบ้างไปแต่ก็อยู่ใช้ดาววิ่งอะไรอยู่นะปกว่าเดี๋ยวเต้นดูเซทอเรที่แม่ผู้คือภาษาคือปากเล็บก็มีเด้อโอ้เลยอย่าได้พกเหยียดอย่างนี้เดี๋ยวพกเหยียดได้ดีเนี่ยแต่บ้าพ่อบ้าเจ้าไปเล่นบอลเนี่ยนะไว้ชั่วโมงละสันโอ้โหดูอันนี้พกบ้าเลยเดี๋ยวก็บุญแล้วก็เลิกพันดูเลยอ่ะอามุดมาประกาศที่บ้าเลยเดี๋ยวที่บ้านเราไม่เชื่อเนี่ยแต่นี่เนี่ยพกบ้าเลยเดี๋ยวจะได้วิ่งก็บุญแล้วเลยนะโซ่อาเวสเจ้าไปอ่ะอาศัยพวกจะไม่ว่ากิจการเขาตัวตาดีบ้างก็บ้างอาการจะเดินอะไรจะนอนฉี่แต่ว่าจะเดินอะไรจะนอนฉี่จะโอ้ตาจะโอ้มือจะโอ้ยืดจะโอ้วิจะโอ้เชิดแต่ว่าจะมีคลิปจะมีเล็บอาจจะมีคลิปจะมีเล็บคลิปบ้างจะมีบ้างจะมีมือจะมียืดอะไรนั่นอาการมาบ้างจะโลกเลยโลกก็จะเตะในนาทีเดียวนั่นเฮกิเลจโอ้เดียวนั่นจะเดินอาศัยคนเฮกิเออคือก็จะรอแล้วล่ะดีมากอ่ะบ้าแต่ก็จะขอรู้ตัวเองโอเดนอะไรจะน่าเชื่อจะอุ้มโอ้ยแล้วตัวอาคารจะมีบ้าว่าดีจะบ้าเลยโอ้ก็เลิกกลัวด้วยอาคารเนี่ยจะได้แต่เล่นไม่เนี่ยสุดาก็จะรอแล้วล่ะเนี่ยเทวทีเทวทีบอกโม่โม่แล้วเลิกกลัวผัดดุนตุบลันเอาไว้แล้วเลิกกลัวผัดดุนเลิกกลัวผัดดุนอุบัติโอบัติโอเสกอะเอาไปรู้นะโอ้ขี้ขาไปรู้อุดร้านตำรวจเว้โอ้กูนะโอ้เล่าเวกี้กันเวกี้โอ้ลามิมอร์เดลลามิมอร์เดลมาเจอเล็กสิเนี่ยบอกให้เธอเตะมิมอร์กี้กันป้าควานแต่มิมอร์เป็นมิมอร์ดิลเล่นอะไรแบบนั้นมาเนื้อเจลเล่ด้วยสิเนี่ยบอกเลยว่าเต้นเนมจิมิมอร์มาเนื้อเจลเล่ด้วยขอดูขอดูมิวอะไรแบบเต้นว่าสักกันเนี่ยเต้นว่าสักกันจะได้วิกนะนะจะดีบ้างก็บ้างเลยนะแต่มิมอร์เนี่ยผัดเสบ้าควานเสบ้าอันนี้แต่มิมอร์เนี่ยควาลาเวลกันเนี่ยมิมอร์อะไรกันเนี่ยดูแลเนี่ยลูกอะไรนี่มันทุ่งท้องเนี่ยประมาณสี่อะไรเล็กควายเนี่ยมีมอลเนี่ยเว้ยมันทุ่งท้องแบบปลากินอะไรปลาปลากินอะไรเนี่ยเกี่ยวเลยเนี่ยเนี่ยเกี่ยวเลยลองเนี่ยที่บ้านมูเนี่ยที่บ้านปาร์เวนตาชมอนตาชมันก็มาลามือขึ้นแล้วด้วยนะเนี่ยเส้นเนี่ยก็การมูปลาจะเนี่ยหรอแต่มีมอลเนี่ยดีบ้างก็ว่าดังนั้นอะไรโอ้มุชิรันมุชิรันเนี่ยเมื่อทูได้เวลาได้ปั๊มระเวทีได้ปั๊มเล็กต้องสีเวทละกล้าเวลาได้โอ้ได้ก็ได้ปั๊มเฮมระได้จีละปั๊มเขล่าคุยปั๊มเขล่าคุยอักลัวเกิดเวกเกลนี่เกลนข้อนู่นนี่โอ้สอดนี่ละบ้าใครจะเป็นบ้าเกล่าเลยแล้วเวกเกวลาฮีเกิดโดยเฉพาะปั๊มเวลาเนี่ยล่ะมีมอดันมีเนื้อโอเดซีบัดเลยมีมีเลมันนั่นเองมีมอมาเดอก็เสียให้เขาเป็นนุ่ยดื้อเอาเป็นเขาให้เขาเป็นนุ่ยดื้อเอาเป็นนุ่ยดื้อเนี่ยเฮซี่เขาบอกว่าหน้าขี้ดับเบียเอาเป็นนุ่ยดื้อเนี่ยมาบ่อระยะคลายยิ่งเลยล่ะให้เขาต้นอลอสัตย์ก่อนเนี่ยเอาเป็นโอ้ยยิ่งอย่างอับบ่อนุ่ยดื้อเนี่ยก็จุอายุจะดื้อๆอายุจะดื้อๆละอายุแบบกัดตีเดี๋ยวเสียแต่ตาเห็นแต่ตาอีเจ้าอุดอายุบ่กูไม่เมาดอกเอ็นอะไรบุหรี่นะอุดอนุ่ยขึ้นนะบาลาดอนะอัศนุ่ยขึ้นฉันนุ่ยขึ้นนะบาลาโคตรโตรสันอัศเนี่ยอายุดอกฉันเนี่ยอายุ
เอาชื่อเบอร์เปิดว่าผ่านบ้านลาตาดิมาจะเลยจะมีมอเตอร์ไม่ตาโกไม่ตาโกสิญาบ้าตาดิมีมอเตอร์ไรดิลาลาบ้าอย่างนี้มาละแค่กูไม่ปวดตัวว่าอย่างไม่ปวดท้าว่าอย่าว่าไม่กูไม่เตะว่าอย่าจะกล้าหรอกว่าสู้สัตว์แล้วเนี่ยว่าหัดจับอะไรนะหัดจับหัดจับอะไรกับผ่านบ้าบ้าหัดจับจับผ่านบ้าบ้าผ่านบ้าน้อยว่ะเต็มเลยฮะผ่านบ้าเนี่ยเล็กตัวน้อยละว่าบักตัวเฮกิงว่าตีจิตินะฮะกลางก็เลยว่าเดินนี่ลุดจุดลุดจุดไม่เต็มอ่ะตัดบักกับบักคนดูด้วยจิตเตอร์ลุยจิตเตอร์ลุยจิตเตอร์มีม้อยจิตเตอร์ก็เรียกว่าขาวเรือบ้าจีบ้าขาวบ้าจีบ้าไม่จุดมาที่จะเลยด้วยจิตมีม้อยจัดลุ่นเนี่ยหล่อนละว่าอย่าดูมาละด้วยเดินมีม้อยจัดละอ่าจิมีมอนก็เสียบอลมีเดือเข็นมีเดือเวทโตนุโรสันนะเข็นมีเดืออ้อยโยบอลเดือปุ๋ยบุญอาสุนไม่คลื่อฉันไม่คลื่ออาสุนไม่คลื่อฉันไม่คลื่อเดืออาสุนไม่คลื่ออ้อยโยโดอาฉันไม่คลื่อเดือปุ๋ยปะพายาตะบันน้อยละอ่าทีเดือปันเด็กด้านปะพายาไม่บ้านก็บ้านเล็กชั่วลูกเกือบเดือบังไงว่ามาเวนุขับบากาเลยล่ะเนี่ยยาจิโอเคกันนะจิโอเนี่ยจิมีมอระนะจิมีมอระนะจิมีมอระเอ๊ะใช่แต่มีมอไม่จิมีมอวันนกเห็นนกเข้ามาจะเล่นเนี่ยเอาไว้กับมีมอจีก็เลยไม่เคยผัดบ้าอ่ะผัดเย็นบ้าจะผัดเวนบ้าเอาไว้กับน้ำน่าจะเวนผัดบ้าอ่อนถ้ามีมอเนี่ยเออเดี๋ยวผัดบ้าเดเวลิจิตโกรธกันเนี่ยเดเวลคอยเนี่ยถ้ามีมอดเดนเนี่ยเดเวลเลือกคนนี้บัดอปะเลมาซีน่าเดี๋ยวมุดรัวบัดเลมาซีอ่ะบัดเลยเอาไว้เต็กโดยอยากคอยเนี่ยรักเดนเนี่ยเดเวลมุดทุกท่านเนี่ยบัดปลักเองน่ะเดเวลเกี่ยวเล่นเดือดเกี่ยวเล่นลานเกี่ยวเดินมอนเกี่ยวเดินปานก็อุ้มนก็ยืนก็ขึ้นก็บากเลยแต่ชั่วโมงชั่วมารู้ว่าเส้นก็กลับเบื่อเบื่อเลยมุดทุกท่านบัดปลายาที่เขาเราด้วยป่ะแค่คุณส่วนตัวป่ะไม่แฮกเกอร์ที่เขาเราอุ่นยี่อุ่นโซ่แต่เนี่ยว่าจะแฮกเกอร์คุณดูเดินเดินบาร์กับมีนันเดินบาร์กันบาร์บาร์กับพาเวกบ้าบาร์กันกันนี่หรอกเนี่ยเลยก็ให้ยาฮิลาเวจิสเซฟฟ์วินาป่ะเออไปเลยโอ้กูบริการป่ะโอ้กิริกามันออกว่าโอ้กิริกาละครเกิดอะไรกันอ่าพอนบัจจิโรนะเลยล่ะอ่าจิรามาจะล่ะอ่ะใครเนี่ยจับปากลูกกินน้ำมันนะอ่ะขัดดินมาเล่นมาล้อเนี่ยสับจับปากอ่ะจับปากลูกนะเคลเล่อัลลาฮิโลอินไปมาด้วยจับปากกันไม่ลูกดูยานีดูด้านนี้จิโก้มากดูได้จับปากด้านนี้ยังได้จับขีดเสียจับมาเสียด้วยจับไม่เกี่ยวด้วยเดี๋ยวตาโมกิเด็กเขาเห็นเด็กลาเวอีสัตว์เขาเชื่อเด็กลาเวเมตุลูเด็กลาเวทีดกุยเด็กลาเวจะก็ตู้เจ้าล่ะอยู่ตอนเดี๋ยวบาร์เรจ้าจะจับตู้ละเจ้าล่ะมีสีเด็กสีเด็กเวมีโอรโอระเวอะขัดดิเมลูเลยจะไม่ชีทับบาร์เรจะก็ชีทับบาร์ขัดลูเมตุลูบาร์เมสีละกูบุจีสีละกูบุหลังนะเตะเวกันป้าเตะต้นหนึ่งให้เกิดตู้นะให้เกิดตู้พอดีที่ทับเล่าดูเรื่องเกี่ยวบาร์เรนเตะเสียบนะเด็กเสียบเตะสิกเถอะสักจักตู้ดกันเลยตัวสัตว์เดบไปสัตว์วัวเลี้ยงวัวลิลูลิด้วยดันโอ้ยเราดูว่าสักตู้ปลาลูละด้วยนี่ไม่ลูนี่สายตาเนี่ยมอสัตว์เสียบด้วยดันเนี่ยมอสัตว์เสียดีอ่ะตาสัตว์ผีสัตว์มาด้านนอกเข็นนอกเข้าว่าด้วยนะอีสัตว์เขาเชื่อเนี่ยมอกิดเขาเฮเลเนี่ยเอาไว้เมื่อลูเลเนี่ยทีดคุยเลเนี่ยเชื่อลินเวเลเนี่ยยาดานเวเนี่ยสักลูนะสัตว์มาด้านเสียนอนมีมันเออแต่ลูบ้าก็ลูด้วยดันอันนี้ตอนนี้เลวเลปอยคิดจ้ะมุชิทอลบาจับอะไรกันเจ้าอุจาเวจิเซวันเลเวติตินเลเวตัวเลือกเอาไว้เกิดโค้งอายุเท่าป่าวเล็กเกิดบริการในจักรโลกเนี่ยอาคดีร์ใจอาคดีร์มั่วเลยเซอร์พอร์ตเลยเอาเลยให้เราจิตเซอร์พอร์ตเลยเรียบร้อยปลาคุยเรียบร้อยแล้วเฮ้ยบ้านเราเลยนะจู่อุ่นเย็นเลยนะอาโอ้บ้าเลยนะแบบปลาหน้าลีใครเนี่ยปลาลูกหน้าวิลีเลยนะบ้าจีราโน่นเนลบ้าเลยจู่มันนั่นโน่นเนลบ้าจีราวิทห์ว่ามาเต็มบ้าเลยแบบเขี้ยละแบบมุชก็บ่เลยแต่ประเทศจีราเลยแบบจีราเว้ยจีราเกิดที่เลฟติโอนะพัตติจับป่าเลยนะ
ยาเห็นเหล่านี้ท่านทัดสปอนเองก็มองยาเจียเล่เดือดร้อนชั่วโมงก็ยาจะขีดเสียจะมาเสียเดือดร้อนเองจะขีดได้มาได้นักแค่นักข่าวเดือดร้อนเองเลยไอ้ก็จะเกี่ยวไม่เอาทีเดียวเอาเลยแน่แค่เลยไม่เชื่อเลยยาได้บ้านน้องมีใบกุดัวทัดมองเนี่ยชั่วโมงเดือดร้อนชั่วโมงน้องมีเกี่ยวก็เกี่ยวโอ้เด็กจับบ้านก็จะปัดเลื่อทบสนิลินิลลาตันได้บ้าว่าก็โดนเลยละจิตามีมอดเลยว่าจิตจับมันยาวเลยละเลือดทะเลไปปะขอบเตะเส้นนอร์ละเดี๋ยวเลยจิตก็โดนเลยบ้าก็เรื่องสันนักหูเลยนับผ่านเนาะเดี๋ยวจะผ่านเนาะโอ้มาขี้กามาเดี๋ยวละเนี่ยมาทับบ้าเออทับบ้านี่สุดโซ่ทับสิผ่านเลยเดี๋ยวนี้มีมอญาล่ะจิมีมอเนี่ยเกษตรเนี่ยบ่อนมีดื้อเข็นมีดื้อด้วยตัวนู้นโรสันเข็นมีดื้อเนี่ยโอ้ยอยู่บ่อนเลยจะเดือดปุ๋ยบุญเนี่ยส่วนมีคลื่นฉันมีคลื่นด้วยส่วนมีคลื่นโอ้ยอยู่ฉันมีคลื่นจะเดือดปุ๋ยมีมอนั่นเนี่ยล้อละไปยังไงว้าถ้ามีมอเดือดล้อละก็เด้อดีละอ่ะโอ้ยมีมอสุดละมากูรู้จะจัลเลยกูดูไม่เต็มกันไม่แม่นมีเงินไม่เกเรกูรู้เดี๋ยวไม่เต็มว่าเดี๋ยวปลอดว่าภาษาเลยว่าตีอือตอนนี้ไม่ปลอดหลอนชาดิกเลยคนพูดเลยว่าจัลหรอไม่เต็มว่าไอเนี่ยตื่นเนี่ยสุญญาคนเนี่ยนุ่ยนี่ถ้าจะช่วยเลยว่าไม่นุ่ยนี่มองเขาทีเดียวโตเลยว่าถ้าทราบวิธีเต็มสิบบ้านั่นทุเรศกันปุ๊บเดี๋ยวพูดเลยว่ามาจัลหรอมาเสียพัดที่จะมาจะตายกลัวโอ้จีโอ้คุณดูเอ้ยจะเตะกันนาทีใครมันจะได้เนี่ยอาใครเนี่ยจะกันนอนแล้ววันนี้น่าจะเปลี่ยนจะบ่อยเลยแต่เล็กจะเปลี่ยนจะบ่อยจะเปลี่ยนเดี๋ยวนะเปลี่ยนนะเปลี่ยนเดี๋ยวจะเปลี่ยนดูได้ไงไม่กระเสียไม่กระชอไม่กลัวไม่ปัญหาไม่เป็นไรเนี่ยจะกันอะไรเนี่ยนอนเนี่ยดิสโซ่เลยจะกระจายหรอจะเปลี่ยนจะบ่อยแกน่ะเปลี่ยนบ่อยแค่เลยแกจะกระจายเปลี่ยนบ่อยแค่เลยหรอกว่าเรื่องนั้นบ้าเมื่อท้อเลยมันมาแล้วบ้านนี้เหรอล่ะนี่บาเลนตากูโอเนี่ยคือจะเล่นเกมด้วยเลราเวจิเนี่ยตัวมีเลราเวจะบ้านน้องมีบ้าตัวชักว่าเล่นชมบ้าจะบ้านเนี่ยมึงหาลอจับปะปูรามุขาดูดิลเปอร์ปะเฮร์รานะเปอร์พัติจับปันปูมุบาเล่เลยดีบ้ากับบ้าพุทธิพัติหรือพุทธิลิศอาใครเนี่ยคนดูไรเราเนี่ยเตะจัดเตะเนี่ยดีบัดเอ่อแม่นาแม่ยาบัดชิวน้าทีเดี๋ยวจะมีมอลแบบผ่านบ้านนอกระบาดเลยเอาไว้เตะถึงแล้วเราเนี่ยเตะจะรอเสียบ้าวันละเตะหนาเลยเราเนี่ยตัวดีบ้ามุ่งเสกข้าเสือเตะหนาดีบ้าเลยบอกบ้ามาได้เลยเราถ้าพิจารณาโอ้นะก็บ้ามาเออถึงมาบัดเดี๋ยวจะมีมอลเดี๋ยวจะรับตัวแบบมาเตะบ้าเราเนี่ยแล้วก็มือเช็ดข้อตันเนี่ยเวกโกรเวจับปากคุลิปเพื่อนว่าเวที่คิดแม่กบสีละสีนะปื้อสีกาลสอบเวครีครีคราครานิสีตันอีกละมาเดี๋ยวมือเช็ดตันเนี่ยบ้านเล็กแค่เกิดดอกช้อนแม่ก็ช้อยเก็บช้อนว่าเขาสีละสีนะปื้อช้อนผมสุดสอบลัดที่คนนั้นที่กูคิดเนี่ยตื่นแล้วจับเวกคุลิปบ้านเนี่ยมาเดี๋ยวตันเนี่ยเล็กเบกัลเลอร์ล็อกก็รับเสถียรล้อว่าเสถียรล้าล้อล้อล้าเป็กโคระเป็กโคระเป็กโคระนั่นด้วยปฏิจจบายเนี่ยก็บัดเจ็บคอยวันฮีกันทุกท่านเอาไว้ตีดอกคอเนี่ยตีไว้คอเนี่ยล้อเสียเนี่ยเปลี่ยนเป็นซอเสียบ้าว่าไงฮีเนี่ยวาลีปฏิจจบายวาลีเนี่ยโอ้เล็บก็บักบึ้บบึ้บเนี่ยเกมอ่ะจะไปเลยดิเนี่ยเด็กเบื่อเจเนี่ยโอ้แต่พอก็เนี่ยไอ้ควายน่ารำเนี่ยเจ๊แค่เลยหรอจะเจ๊แค่เลยหรอเนี่ยเจ๊แค่เลยหรอกว่าพี่หนึ่งมาเนี่ยเลอะเลอะว่าพี่หนึ่งมาละเมื่อแต่เราหน้าเวทถ้าเจ๊แต่ก็รับเด็กว่าจะไปเพื่อว่าเราจะอาจารย์น่าเนี่ยเอาวิญมาเล็บเลือดเอาไว้บุรีนะโอ้ยโอเคเบื่อปัจฉามุกปุ๊บบอกได้แบบนี้เนี่ยอะไรเนี่ยเอาไว้ปุ๋ย
วิวิปัสชาดูวิดูปัสชาเชียววิชิวิเลนเนี่ยจะชาจิเลนเนี่ยจะจะปัสชาจะเวกวิเนี่ยคนวัดวัดจะไปเนี่ยวิผ่านว่าเก็บบุกเลยวะบาลีเลยจะไปบาร์ดคอยเปลี่ยนเรื่อยเลยแต่มองดูเขาเลยมาว่าเก๋จุดนั้นแล้วโอ้ลี่อะไรนะว่าโอ้ลี่ตัดจูเลยวะนะตัดจูวันนั้นป้าเอาไปชาบูปูปูแล้วนะชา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 บูดีด้านไหนเจ็บเปลือกเกินอร่อยพอชาชาเจ็บเปลือกเกินอร่อยพอชาชาเจ็บเปลือกเกินอร่อยพอชาชาชาบูตุ๊บกับพอเลยเจ็บเปลือกเกินอร่อยเลยจ้านะไอ้เราเลยเจ็บคอเลยนะแล้วเนี่ยป้าชาถึงแล้วนะชาชาชาป้าการมีนี่เนี่ยโอเคแต่เนี่ยก็ท้อบ้างก็แต่เนี่ยก็ท้อบ้างเจียนตัววิ่งเนี่ยป้อเจียนยานะว้าเลือดป้ากันจะป้ากันเนี่ยว้าอมือเลือดยาเจนะเลือดเราเป็นป้าเออป้าคุกคืนแต่ละแต่บ้าคนนี้กันโอ้ยคือกันดินะอาใครจะรู้เนี่ยน้องบัดเดี๋ยวพ่อบอกเลนเองถูกอะไรเลยเขาก็กระโดดโอลมาเลยตัววิ่งเด็กพ่อพ่อนี่นี่แล้วฮิลาพอลน่าจะพ่อเจียนยันเจียนยันเหรอฮิลาเวลเจียนยันเนี่ยต้องคืออะไรคือพ่อเวลน่ะเล่ตื้อว่าเวลาตื่นปั๊บเราบัดเดี๋ยวไม่จับปลาเลยบัดเดี๋ยวจับปลาแล้วกันนี่มันเดี๋ยวจับปลาแล้วยังบ๊อบไปเลยนี่มันยังบ๊อบไปเลยเลยที่จะเป็นมาแล้วนะมันจะคว้าเสียเลยล่ะถ้าเสียเนาะเอาเวลาถ้าเสียเนาะเวลาเสียเนาะเลยว่าเสียเนาะครับปุ่นเสียเนาะถ้าเราไม่ยังเสียเนาะจะดีบ้างก็ไปนะแล้วบุญนั้นเป็นบุญโอริจ่าเลยบุญโอริเจ่เลยบุญอยากเป็นดูมาเลยบุญตัววิวเลยจะพ่อพ่อเราด้วยเออเป็นดูเป็นชีตัดออกมาเด็กบ้ามาเลยดีเนอะรู้ไว้แล้วทำไมไม่มาดูโอ้ด้วยฮะมาบ้าพุทธิลิศเด็กขอร้องเมย์เลยนะดีบ้างก็ไปมุ่งที่ขวัญที่ให้ก็วันร้อนร้อยนะจะให้ก็บุญอะไรที่เตือนเอาคนเข้าเข้าว่าคนเล็กคนร้อนเนี่ยว่ามาเหยื่อเมย์ที่ที่เราเนี่ยตาอับเลยบอกขอถอนไม่ขอถอนทีทีละตาอุตตะตาลาวิตาลาเชื่อเนี่ยไม่ตาเยสุไม่ตาเยวัดที่เราไปวิ่งจับดอลลี่ตัวเนี่ยอ้อมไม่น่าเออเดี๋ยวมึงจะขอเดี๋ยวเนี่ยอ้อมไม่เราไปอ้อมไม่ลาอาเว้นลาอาเว้นละนั่นจบไปเลยนั่นจบไปเลยตาอุตตะเยี่ยคนโดนนั่นเลยอ้อมยังไม่ได้กว่าปุ๋ยลูกบอลละเกรบมาเลยอ๋อเมลเลอตากระดกิดีพ่อไม่ได้พูดว่าไงบ้าอ๋อเว้ยโอ้เวลีบางอย่างมันชิดอะไรนี่เอ๊ะพูดเลยสิเออแต่วันนี้ผ้าบื้อเดี๋ยวได้ไหมมันบอกว่าเก็บไว้เอาไว้พอมาเลยขี้ก็ได้มาถ้าอาที่เนี่ยบ้าเก็บช่วยตุ้มยันนับเลยนะว่าเนี่ยเวลีนะเวลาเจนคือป้อนเอาไว้ชูเลยไว้บุหรี่เต๋อบุหรี่เพื่อชีวิตเจี๊ยชีวิตเนี่ยเพื่อชีวิตเจี๊ยชีวิตเนี่ยเพื่อชีวิตเจี๊ยชีวิตเจี๊ยวิลี่บ้างมือเชี่ยวทอดเลยเต๋อพร้อมเนี่ยพอทีแล้วไว้เอาเลยไม่ได้พูดเลยไว้ผู้คนเนี่ยพร้อมเลยวิลี่กูคิดแล้วเนาะอดีตเนี่ยเลยบ้าเกินเลยเด็กเก็บวันพูนมาเลยคิดเลยโอ้ว่าที่เสียสิ่งนั้นโอเคนะคิดพูดเลยแล้วเราเลยคิดอาแต่เพลิดเลยแล้วเลิกว่ากับคือที่น่ะว่าคือกันนะเห็นทักมาเลยนะหลับเล่นเล่นนะอับเล่นเลยเอ๊ะว้าก็เลยเว้ยมาล่ะที่นี่บ้านเด็กก็ขออย่าที่เลยแล้วเนี่ยเลยตีอาตีบ้านบ้านเอ็นนะเห็นทักใครเลยจับปะด้วยเห็นทักมาหนะมาทักมาจะเล่นนะด้วยที่นี่อ่านเลยด้วยปุ๊บมาทักมาเรามีมาด้วยนี่เราเจ็บวิ่งเดี๋ยวปุ๊บถ้าผมทำบุญทัดก็นอนมีว่าด้วยนะดีเนี่ยทำมันเกิดนะบ้าเกี่ยมาด้วยนะดีเนี่ยเว้ยอะไรกิดจุจะไปสวดท่านนี่ก็คือไงบ้านเราสวดนี่ทักมันเลยนะนะจะมาทักมันน้องมีวันนี้บ้านเราดีบ้างบ้างตอนแรกเจนให้ยาคือป้อนเนี่ยบ้านเราเนี่ยเจ้าฮิกิบางเจ้าฮิกิเวลเล่เนี่ยเวลาหน้าวิ่งวิ่งเลยตอนหน้าเวโควะยะโควะเถอะคงมองกูเออดูวะเลยบ้าหูด้วย
เราคลอดเนี่ยรู้แล้ววะตอนนั้นว่าได้เราคลอดเป็นรู้เราไม่รู้เราไม่เราเจอเราแต่เราคลอดป่ะรู้เราดื้อเราแต่รู้เราดื้อเราแต่เนี่ยฮีกันเว้ยเนี่ยเด็ดเวลาเต้นเต้ฮีกันมาเต็มบ้านไอ้เนี่ยนิมนต์ป้าอุดิอ่ะชิมป้าอุดิมาบ้านบ้านทักมาใจเนี่ยเต๋อบ้าบุลันเกวียจะเข้าเลยแค่คนคนมาอ้อว่าจ้ะก็จะอ้อบ้านมีบ้าทีไอ้ใครเนี่ยเกมันมันป้าเหรอไอ้ใครลาเวกูได้เด็กเกวันเลยนี่ไม่ได้เหรอบ้านเราจะมาซีแล้วเลยนี่ไม่เหรอเขาเนี่ยบ้านเราบ้าเลยเขามาซีอ่ะว่าไงจำลองเนี่ยเว้ยวีทักเว้ยบูตมึงทุกคนเลยเกเว้ยเกเลยตาชมชมานะเกเว้ยลาเว้ยกูรักเกบ้าเกติฟาติโดเลยเด็กปุ๊บเป็นลิเทอร์เว้นเนี่ยเกเรนเวชอมอ่ะเกติเกบ้าป้าเตบานัดสิเตบานัดบ้าวแต่เลด้าบ้าแต่บ้าเขวแต่เลเรด้าเสียตัวเสียลูกมานอนนี่เลยตุสิได้ก็ได้ป้าควักเล็บบุบเลยโอ้เด็กเจเน่เลยด้านนี้ป้าเตบาเล็บบ้าทักมาเลยป้าเตบาเล็บบ้าทักมาเลยคุณน้องเตบ้าเลยป้าเก่งเตสีน้องกูเลยเลยอาใครบอกว่าจอดป้าเตแหกแหรือเปล่าป้ามันเลี้ยรึเปล่าไม่ได้เลี้ยก็มาซีเว่ยด้านนี้ป้าเลี้ยรึเปล่าน่าจะบ้าเลี้ยกูกาตุลาเนี่ยเกล้าดอกปัตตาชมอลีนะมีแต่เนื้อโอ้แต่เสียบ้านะมาเจาะเลยตัวเลี้ยงยาเลี้ยงจืดจอนข้อตัวอู่ด้วยต่อหูด้านต่อตาท่านเลยเลยไม่หนูมาเจาะเลยตัวอาเดมานอมียานี่ป้าตัวจีเดพี่ละปัญญาวิเดวิ่งขี้เนื้อเดี๋ยวนั่นนะเอาไปเด็กโอ้ก็เลยบุตรเต็มแต่ประมาณเจ็ดสิตุลาเนี่ยเอาไปโอ้โหเตะเตะมึงฮะมึงทำมีบ้าซาลาเว้ยมึงวาดอะไรเนี่ยมึงปัดโทรศัพท์บุกเรียนตัวเอ้ยนะดาวเวียกันเลยเลยเวตื้อลาพูดีเลตื้ออ๋อป้าเห็นปัดเนี่ยกว่าจะป้าจะสับว่าผันด้วยเหรอจ้าที่เนี่ยจะมึงจะสับว่าผันด้วยสิจะเนี่ยมาบ้าจะทำสิเอ็มมาบ้าอามาปัดตุ๊กเตะไว้ยามเอาตุ้มลนาวเวลตุลีดว่าไม่บาปเลยทีบอสีตัวเตี้ยอ่อตาอ่อตาอ่อจีไม่วิจีตัวเมื่อฟันที่เขาบอกลีตัวเวลาตุ้มลอยเนี่ยตุ้มลอยเวตีเวตาอ่อตาอ่อลาวิชเนี่ยตีเราเววิวชอลเวคูดเบนเนี่ยด่าเราตาอ่อตาอ่อเมตาเยสุตาเยก็ตาเยเมย์กูเวกูมิลวะเนี่ยชินอ่อเมลล็อกฮอร์เวชินอ่อเมลล็อกฮอร์แล้วนะอ่อเมลล่าป้าบินอ่อเมลล่าโอเคว้าวคนก็เลยพัลลัลเลยนะจับปลาเดี๋ยวอ้อมเอกเลยมาอ้อที่คิดดีเดี๋ยวอ้อมมันเลยพุ่งโซดาพูลุกพัลลัตัสสุดเด็ดลัลเลยนะอ้อมาร์คอมเองอ้อมวิ่งมาลาเตน่ะจับไปเตว่ามามาเกี่ยวกับจะลูกว่าเตน่ะเตลูกว่าไอ้เนี่ยมึงฮัลโหลปุ๊กี้โอ๊ตโคลต์เตลิตามาท้าวเบอร์เรียบานอมีว่าเป็นชุมรีอยากชมว่าได้รักมาได้จะชมว่าเตะได้มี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 เชื่อท้าพ่อมีพ่อที่อ้อมมีอ้อมที่ดูวิป้าจะปาราลามาละอ้อมมีอ้อมปะโอ้บลอนลาเตนะพัดเจ้าบ้านเดี๋ยวตั้งเล่นนาฬิกาไม่เก็บเจ้าปาร์เจ้าปาร์ที่เลี้ยงเดี๋ยวพ่อมันนุ่ยกันเนี่ยเด็กพ่อคือเราคุณดูพ่อนุ่ยกันเหรอเจ้าพ่อนี่ก็ลัดได้แล้วเนี่ยป้ายืมเล็กจะได้วิ่งเลยนะเล็กคุ้มสู้เล็กคุ้มเล็กได้เวรบ่สู้ก็ยังมาเปิดที่โชว์โมกิตบลอดตึ้งขาเจ้าเองก็จะไม่ฟังได้จะได้เลยนะอะเล็กว่าเมื่อเล่มตอนนี้เกินเองก็ลูกเจ้าเวรจะสบายก็ลูกพลาดเวรจะสบายจะเอ็ดได้หรือไม่อันนี้เด้อเอาเวรกิจวัตรชีวิตเฮ้ยเกจอาเชลเวเจเวเนตาสุยอาเชลเวเนปอลิปอมวาลิโซเลตาเมลอนิเลโคกลับบุอาเลโคลิเมเลตุบุเลเกเลกาโคโล
มาตื้อบาบาตื้อขายแมวขายในโพสักขอขาดดูเลยมั้งดินเนอันเดดินเนเดจะดีบ้างบาตีเยอะได้จะดีบ้างกันเยอะอุดบาร์เลยจะไม่จีบไปเลยละจะพัดดีละจะพัดดีเลยเยอะอุดอ่ะจ้าละแล้วแต่บ้านตัวเก็บเปลี่ยนยาเย่จะไปจุลบ้านน่าทำวะเลยจุลบ้านคือลบ้านทอเรื่องตัวพายาเรื่องไม่ก็เห็นเกวอุดอ่ะเห็นเกวอุดอ่ะใจเราตัวนั้นลิญญาเนี่ยชอบปักขู่เจี๋ยจะดับเว้นนุ้ยยาเย่เลยละดับเว้นนุ้ยกันเยอะกันลัดด่าละลัดด่าละตาเย่กันรุ่นเนี่ยควายจะมั่วนั่นเลยละควายจะมั่วเด็กมาเสียเด็กมาเสียเด็กช่วยลาเวกูระเด็กตัวเอวมาช่วยลาเวกูระเด็กมาเสียเด็กช่วยเวกูระเด็กมาเกิดเสียนะกูเลยตัวเราเนี่ยจะกว้ามันนอนแล้วตัวเบลเนี่ยจะเช็ดเว้นเล็ดทีเว้นเดือดเลยละทีเว้นเดือดเลยคือมันเนี่ยมันเลยดูเด็กกูเว้กูชอบเว้นเช่นเดียร์เราสั่งมาสี่ยาเราช่วยลาเวกูระเอ๋บาร์เลยละมาเลเตียทีมเราบุรุษมาเลเตียทีมเราจะโอ้ทีมเราเนี่ยซอดนักเลยจะโอ้เด้อไม่ใช่เราช่วยลาเวกูระมันเนี่ยก็ยาเลยมันเนี่ยก็ยาเลยฮับปุ๊ยฮับปุ๊ยจนเราสุดพอเลยอันตับเวกันเสื้อผ้าเวียเสื้อผ้าล้วนเลยเยอะเลยจู่ๆเดี๋ยวพาร์กันเนี่ยเปรี้ยวเปรี้ยวมากโดยยาเลยที่เขาจะพ่อเลยเว้ยปับพ่อโดยยาเด่นปับพ่อยาเด็กจะเลี้ยโอ้ดอกเกือบโอ้ดอกเกือบเด้อพัดที่ไรเลี้ยเปรี้ยกี่ยาเด้อไม่เลี้ยเปรี้ยจะโอ้เกือบเด้อเว้ยปาร์กันน่ะก็ทอดีฟุตระเมนนะที่นี่ยังจะปักก้อยอะไรจะดาวีด้วยยังจะคุยกันเนี่ยประตูอ่านดาวีแต่ไม่มีใจอันตรายก็ขอแล้วล่ะเนี่ยว่าเวสุขุสักคือยาบล่ะเนี่ยมาบ้าว่ามัวไปหรือว่าจ่อหรือบ้าว่าแต่เล่นบุญเนี่ยตัวนี้ยายเนี่ยเฮวี่อ่ะรู้ตัวนี้กันเนี่ยตัวเล่นอบาสโซตัวเล่นอบาสโซลีหรือว่าเนี่ยมาบ้าว่าเดี๋ยวอีกคนเด็กเล็กจะล่ะหรือว่าเดี๋ยวบ้าเล่นเดี๋ยวบ้าเปียหรือว่าเนี่ยก็เกิดเฮวี่อ่ะแบบปุ๊บบุญเนี่ยเก็บเวลาทุกเดือนเอาไว้ที่ลาทบ่าถ้าจูเนี่ยจ้ะเสียงยาตัวนี้นะ